거의 없다고 생각합니다. 독립을 해봤자 뭐가 좋은지를 몇 년 정도는 완전 나만이 거의 많이 내야 되고 하면 많이 안 되고 10년 정도 30년 간다고 10년 좀 아니지 않냐? 15년 너무 아니지 않냐? 10년? 7년? 오케이 7년 정도가 괜찮은 것 같은데 그게 회복되는 20초 남았습니다. 바로 마무리하셔야 합니다. 네, 이번에는 찬성 측의 최종 결론을 듣도록 하겠습니다. 시작해주세요. 주장 가지기는 너희들이 최종적으로 주장을 마지막으로 다시 하는 단계이지 다른 사람이 없겠다 이런 얘기를 하는 단계가 아니에요. 너무 멀어서 아니 안 됐어. 야, 뭔 짓거리 하는 거예요? 상가족이 있는 건데 그거 안 됐다고 제가 안 됐다고 없죠. 소비를 해야 돼. 어디 관심이 없는 말하는지 할머니인데 네, 당연히 안 보여줘. 필요 없는데. 말해봐요. 그런 거 없으라. 네, 이제 그만. 자, 오늘 이 시간을 통해서 여러분이 토론을 진행했습니다. 자, 먼저 판정을 듣고 판정까지 한 뒤에 선생님의 마지막 평까지 마무리하도록 하려고 하는데, 자, 지금부터 선생님이 각 팀별로 포스트잇을 나누어 주면은 여러분이 그 팀에서 여러분의 토론팀 안에서 자기 찬성팀 말하는 게 아니고 전체 찬반을 포함합니다. 찬반팀 안에서 이 친구가 정말 잘했다라고 생각하면 사람을 한 명 여기다 쓰고 이름을 쓰고 그 친구의 잘했던 점을 칭찬해 주도록 합니다. 그래서 각 팀에서 번호 가장 빠른 친구들이 제한 시간이 끝나면 거둔 뒤에 집계를 해서 우리 팀에 가장 잘했던 친구를 발표해주고 그 친구의 잘했던 점을 요약해서 얘기해주면 되겠습니다. 이해되죠? 자, 지금부터 포스트잇 나눠줄 건데 7인 팀은 분홍색 받아가면 되고 6명의 팀은 노란색 받아가도록 합니다. 그 팀에서 번호 제일 빠른 친구 나오고요. 자, 7인 팀은 분홍색 가져가면 됩니다. 개수 못 알아면 다시 얘기하세요. 누구는 나갔잖아. 아니야. 아니야 따로야. 아니야 야, 우리랑 뭐야? 뭐야? 진짜? 두 명은 나오면 돼요. 일곱 개 사람 수를 가져가면 됩니다. 얘다 보는 거야. 왜 나가냐? 내 관리자리야. 아니래. 그것도 아니고 찜찜이 나가야. 공부를 해야 돼. 자기는 안 되겠는데. 없어요. 자, 잘했었던 이유까지 선생님이 쓰라고 분명히 얘기했습니다. 이름만 쓰고
네, 저기는 선생님이 없는데 이유가? 내가 그 애들이 별로 잘해서 그럼 왜 저기 그 말했어요 지금. 어디 보자. 승기 형 보여. 자, 지금부터 시간은 1분 주도록 하겠습니다. 1분 안에 포스트잇 마무리해주세요. 선생님이 이유도 써야 된다고 얘기했어요. 그 친구를 뽑아줄 이유까지 써야 된다고 얘기를 했었습니다. 아 너는 누구 썼냐? 아 나는 자, 쓴 친구들은 접어주세요. 2번 접어주세요. 아니요, 꼭 6명 안에서 하는 겁니다. 6명 안에서 하는 거예요. 이거 내가 먼저 갔어. 어? 먼저 갔다. 실제로 이 정도. 네. 나안 할 것 같아. 어? 나 아무것도 안 했는데 내가 할 리가 없거든. 한거 있어 미국. 뭐하는 거야? 아니, 내가 쓴다는 밝히지 않는 거예요. 무기명 투표예요. 무기명 투표예요. 저처럼 내할 거 아니야. 자기 뽑는 사람 있잖아요. 이거 하든가 말든가. 자, 지금부터 번호 제일 많은 친구에게 주도록 합니다. 투표 진행하고. 1번 진짜. 자, 2번 접어서 주세요. 아저씨 기다려봐. 자, 번호 제일 빠른 친구들은 거는 뒤에 개표를 해주세요. 누구 한 표, 누구 한 표 이렇게 해준 다음에 자, 이 친구가 뽑힌 이유도 공개해서 그 친구를 MVP로 뽑도록 하겠습니다. 자, 1분간 시작해주세요. 너네 내가 말을 자, 투표 왜 아직 하고 있죠? 자, 빠르게 시간 안에 개표 마무리해주세요. 아이디어가 좋아. 하얀 우진아. 우진이 거야 지금. 김사가 디자인인가? 어렵다고 하는 분도 있지만 이게 말을 그 이야기를 잘 했다. 윤지민 김영경 자기 머리 살아왔다. 얘기 왔을 때 좋은 게 좋았다. 야 이거에 달렸다. 아 이거에 이거에 달렸다. 이게 몇인데? 건 없잖아. 상이 매주하면은 야 맞아 무섭던데. 내가 시간 제약이 나에게 주목할 일입니다. 자, 마무리합니다. 자리 앉으세요. 길을 보세요. 자, 6학년 여기를 보세요. 여기 아직도 MVP 안 뽑았나요? 하나 2분 남았는데 왜 아직도 하고 있죠? 보여야지. 못된 사람한테 좀 해보. 자, 다시 6학년 여기를 보세요. 자, 각 팀의 MVP가 뽑혔을 겁니다. 하지만 선생님이 봤을 때는 모든 친구들이 다 정말 성실하게 준비를 했고
그 중에서 조금 더 뭔가 많은 발언을 하고 조금 더 올바른 태도를 한 친구들이 아마 뽑혔을 가능성이 높습니다. 다른 친구들이 못해서 안 뽑혔다는 얘기는 아닐 거예요. 자, 그렇지만 선생님이 오늘 토론을 보면서 좋았었던 점과 아쉬웠던 점을 얘기를 하고 오늘의 토론 수업을 마무리하려고 합니다. 좋았었던 점 먼저 얘기를 할까요? 아니면 아쉬웠던 점 먼저 할까요? 아쉬웠던 아쉬웠던 점. 아무거나. 좋습니다. 좋았던 건 좀. 자, 아쉬웠었던 점은 생각보다 룰을 아직도 약간 모르는 친구들이 조금 덜어 있었습니다. 예를 들어서 선생님이 그때 분명 몇 번 강조했지만 주장 펼치기와 반론 펴기, 그 다음에 주장 다지기는 분명 다르다고 얘기를 했습니다. 그런데 주장 다지기에서 반론을 꺾고 있었던 친구들도 몇몇 있었고요. 또한 반론 꺾기 타임에서 내가 무슨 말을 해야 되지 하면서 당황을 하고 있었던 친구들도 있었습니다. 그러한 것들은 내가 그 절차에 대한 이해도를 높인다면 극복이 충분히 가능할 거라고 생각합니다. 두 번째 아쉬웠던 점은 모든끼리 협업이 안 되던 팀들이 조금 있었습니다. 예를 들어서 이번엔 내가 얘기할게, 아니면 이번엔 너가 얘기해, 뭐 이런 식으로 토의가 돼야 되는데 지금 누가 얘기할지도 몰라서 서로 눈치 게임을 하고 있었던 팀들도 덜어 있었어요. 그런 팀 같은 경우는 아쉬웠겠죠. 그래서 토론이 조금 딜레이가 된다든지 또는 순간 정적이 흐르고 있었던 팀들도 몇몇 있었습니다. 그런 거는 굉장히 아쉬웠습니다. 하지만 긍정적인 면은 사실 더 많이 봤었던 것 같아요. 긍정적이었던 거는 일단 자료 준비를 정말 성실히 해왔었던 모델들도 많이 발견됐었어요. 미리 적어오고 따로 정리해오고 미리 전날 모든끼리 얘기도 하고 이랬었던 팀들이 정말 많았어서 선생님이 조금 감동을 받을 정도로 정말 잘했었습니다. 그 다음에 또 내가 모드머니 4명이다 보니까 한쪽과 한쪽 끝이 안 들릴 수 있었던 팀들이 많아요. 그런 팀 같은 경우는 자리를 스스로 알아서 선생님이 얘기하기 전에 이동을 해서 얘기도 나누고 가서 서로 토의를 한 사람도 빼놓지 않고 토의를 진행하려고 했었던 모습이나 한 명이 소외된다 싶으면 그 친구 옆으로 가서 주도해서 얘기들을 나눠가는 모습들, 그런 것들은 굉장히 긍정적이었어요. 그리고 가장 긍정적이었던 거는 여러분들이 메모를 열심히 하고 있었다는 겁니다. 상대방의 의견을 경청하는 것만큼 토론에서 중요한 건 없어요. 내 의견 말하는 것보다 사실 경청을 잘해야 반론 꺾기나 주장 다지기 잘할 수 있거든요. 그런 면에서 아까 주민이나 뭐 다른 친구들도 다 정말 열심히 쓰는 걸 봤기 때문에 모든 친구들이 토론을 위한 많은 자세의 준비가 되었다라는 것을 알 수 있었던 좋은 토론이었던 것 같습니다. 자, 오늘 열심히 수고한 여러분에게 스스로 다시 박수 한번 하며 마무리하도록 하겠습니다. 자, 각 팀의 MVP는 매점에 가서 공짜로, 매점은 공짜로 내줄 수 있어요. 숙제 면제권 하나를 내주면 되고요. 달러는 오늘 지급받으면 되겠습니다. 자, 여기서 마무리하도록 누군가에게 하겠습니다. 주문을 드립니다.